శాంతాకారం భుజగశయనం పద్మనాభం సురేశం విశ్వాకారం గగన సదృశం మేఘవర్ణం శుభాంగం లక్ష్మీకాంతం కమలనయనం యోగి హృద్యానగమ్యం వందే విష్ణు భవభయహరం సర్వలోకైకనాథం. చిరంజీవులారా, సహజ శక్తి సంపన్నులైన మేము ఇతోధిక బలవంతులను చెయ్యాలి. శాస్త్రవ భీకరమైన సకల శస్త్రాస్త్ర విద్యా రహస్యాలను తత్ప్రభావాలకు, తన్మంత్రాలకు, తత్ప్రయోగ ఉపసంహారాలకు మీకిదే ధారపోస్తున్నాను. స్వీకరించండి. సకల జగజ్జాల సంక్షోభకారియౌ అతిశక్తిమయ పావకాస్త్రమేను ప్రళయకాలాభీల బడబానల జ్వాలనగార్చు ఘనవారుణాస్త్రమేను ముల్లోకముల నెల్ల కల్లోలమునరించు అసమానమౌ పవనాస్త్రమేను అఖిలాండ కోటి బ్రహ్మాండ భాండంబుల అవలీలగల్చు బ్రహ్మాస్త్రమేను విశ్వ సంరక్షణార్థమై వెలసినట్టి దేవదేవుడవైన నీ సేవ చేయ నిలచియున్నాము ఏ మాయ తెలుపుమయ్య రమ్య గుణ సాంద్ర శ్రీ రఘురామచంద్ర. రామలాలి మేఘ శ్యామలాలి తామరస నయనాద సరస తనయా లాలి రామలాలి మేఘ శ్యామలాలి నిద్దరనైనా పెదవుల కళ్యాణం చూసిన వారిది వైభోగం కళ్యాణ రాముని రూపం కాంచిన వారిది కైవల్యం ఆది లక్ష్మియే సీతమ్మ ఆది పురుషుడే రామయ్య ఆది దంపతుల అభినవ పరిణయ మమోదము అనుపమము సీతారాముల కళ్యాణం చూసిన వారిది వైభోగం. ఎర్రన్ని దోసిట తెల్లన్ని ముచ్చాలు సీత తలబ్రాలకై తీసిన ముత్యాలు దోసిలి రంగుతో ఇంపుగా కెంపులై తోచాయి కెంపులనుకున్నది రామయ్యమైతాయ సోకగా నీలమ్ములైనాయి. ఇన్ని రంగుల చూసి ఇంటి తెలబోయింది జనకులుడు చిరునవ్వు నవ్వాడు. సీతారాముల వియోగము ఆతలపి హృదయ విదారకము నాతిని కానక రామయ్య నలుమూలల కనలు చూవితికే సీత సీత అనుకేకలతో భూతలమే కంపించే సీత సీత
భానుకేకలతో భూతలమే కంపించే ఆకాశాన పయనించు జానకి ఆభరణములు ఒలిచే ఆత్మేశున కవి ఆనవాయుగా హనుమ చేతిలో విడిచే వెడలెము కోదండ పాణి శోకముతో పరితాపముతో వెడలెము కోదండ పాణి. రామయ్య తండ్రి ఓ రామయ్య తండ్రి మా నోములన్నీ పండినాయి రామయ్య తండ్రి. తాటకి నీ ఒక్కేటున కూల్చావంట శివుని విల్లు ఒక దెబ్బక ఇరిశావంట. తాటకి నీ ఒక్కేటున కూల్చావంట శివుని విల్లు ఒక దెబ్బక ఇరిశావంట. పరశురాముడంత ఓన్ని పారదరిమినావంట. ఆ కథలు చెప్పుతుంటే విని ఒళ్ళు మరిచిపోతుంటా. రామయ్య తండ్రి ఓ రామయ్య తండ్రి మా నోములన్నీ పండినాయి రామయ్య తండ్రి. మా స్వామి వంటే నువ్వేలే రామయ్య తండ్రి. బాబు ఆగు. అయ్యా నే వత్తుండా బాబు నే వత్తుండా అయ్యా నే వత్తుండా బాబు నే వత్తుండా. నీ కాలు దుమ్ము సోకి రాయి ఆడది అయినాదంట. నాకు తెలుసులే నా నావ మీద కాలు పెడితే ఏమవుతాదో తంట. నీ కాలు దుమ్ము సోకి రాయి ఆడది అయినాదంట. నా నావ మీద కాలు పెడితే ఏమవుతాదో తంట. దయచూపి ఒక్కసారి కాళ్ళు కడగనీయమంట. మూడు మూర్తుల నువ్వు నారాయణ మూర్తి వంట. రామయ్య తండ్రి ఓ రామయ్య తండ్రి మా నోములన్నీ పండినాయి రామయ్య తండ్రి. మా స్వామి వంటి నువ్వేలే రామయ్య తండ్రి. అందరినీ దరి సర్వమంగళ గుణ సంపూర్ణుడగు నిన్ను నరుడు దేవునిగాగ నరయుగాత. నామము భవస్తోమ భంజన దివ్యతారక నామమై తనరుగాత. పది కొంపలును లేని పల్లెనైనను రామ భజన మందిరముండు వరలుగాత. కవులెల్ల నీ దివ్య కథనెల్ల రీతుల గొనియాడి ముక్తి గైకొంద్రుగాత. ఎట్టి వ్రాతయు శ్రీరామ చుట్టవడక వ్రాయవడకుండుగావుత. రామవాక్యమనిన తిరుగనిదని అర్థమగునుగాత. రమ్య గుణధామ రఘురామ రామ రామ. పాదారవిందములకు నీ నామా రూపములకు నిత్య జయ మంగళం.